హాయ్ ఆల్, వెల్కమ్ టు siripariofficial. సో సిరి ఎక్కడ ఉందని వెతుక్కుంటున్నారు కదా, లేదు, సిరి కెమెరా వెనకాల ఉంది. అండ్ మీ thumbnail చూసినట్టు వీఆర్ కమింగ్ విత్ అన్ ఇన్ఫర్మేటివ్ వీడియో. సో లేట్ చేయకుండా విల్ స్టార్ట్ విత్ ద వీడియో. సో మనం డైరెక్ట్లీ కంటెంట్లోకి వచ్చేస్తే ఇవాళ మేము డిస్కస్ చేయాలనుకుంటున్నది ఏంటి అంటే, ఇండియా నుంచి యూకేకి వచ్చినప్పుడు వాట్ ఆల్ దోస్ 5 థింగ్స్ మనం చేయాలి బేసికలీ. సో ఫస్ట్ థింగ్ అకామిడేషన్, సెకండ్ థింగ్ సెట్టింగ్ అప్ ద బ్యాంక్ అకౌంట్, థర్డ్ థింగ్ ERP collection, fourth thing registration with your GP, nearby GP, fifth thing in case meeku driving interest undi ante going and registering for the driving license, and sixth thing proof of address. So firstly and seventh thing kuda undi shopping, marchipoya, yeah, I'm adding it, shopping. And first thing accommodation. So students obvious ga meeku Facebook groups untayi, chaala groups unnayi manaki accommodation set chesukodaniki. ఫస్ట్ మీరు అకామిడేషన్ సెట్ చేసేసుకునే ఉంటే మనం అకామిడేషన్కి వెళ్ళిపోండి. సెకండ్ థింగ్, ఒకవేళ టైర్ 2 వీసా వాళ్ళు ఒకవేళ అకామిడేషన్ పైన వచ్చేస్తారు చాలామంది. ఇక్కడ మేము మాలాగా మాకు అకామిడేషన్ ఇస్తారు ఒక ఫస్ట్ 2-3 వీక్స్ కోసం. తర్వాత దేర్ ఆర్ రైట్ మూవ్ అండ్ జూప్లా, ఈ 2 వెబ్సైట్స్తో మనము బేసికల్గా వెతుక్కోవచ్చు. సో మీరు ఫస్ట్ కనుక్కోవాల్సింది ఏంటంటే క్యాబ్ డ్రైవర్స్తో మాట్లాడాలి. ఇక్కడ క్యాబ్ డ్రైవర్స్తో మీకు క్యాబ్స్లో వెళ్తే క్యాబ్ డ్రైవర్స్తో మాట్లాడితే ఏ పిన్ కోడ్లో ఏ ఏరియాలో మీకు చీప్ హౌసెస్ దొరుకుతాయో మీకు ఒక ఐడియా వస్తుంది. ఇది కొంచెం నాటు ఈజీ వే, ఎందుకంటే అందరూ గూగుల్లో వెతుకుతారు, కానీ ఇది కూడా మనం ట్రై చేయాలి. డెఫినెట్గా ఇంటరాక్ట్ అవుతే మీకు తెలుస్తుంది. ఇక్కడ చాలామంది పాకిస్తానీస్, మన ఇండియన్స్ ఉంటారు, క్యాబ్ డ్రైవర్స్ మోస్ట్లీ పాకిస్తానీస్ ఉంటారు. సో వాళ్ళతో మాట్లాడితే మనకు ఒక ఐడియా వస్తుంది ఏ పిన్ కోడ్స్ మంచిది, ఏ పిన్ కోడ్స్తో మనం ఉండొచ్చు. సో దాన్ని బట్టి మనము హౌసెస్ అనేది చూసుకోవచ్చు. జూప్లా ఇంకా రైట్ మూవ్లో మనం వెతుక్కోవచ్చు. అట్ ద సేమ్ టైం వాటికి కూడా కొన్ని రిక్వైర్మెంట్స్ ఉంటాయి ఇక్కడ. సో అగైన్ ఇక్కడ సిస్టమ్ చాలా డిఫరెంట్ ఉంటుంది. కొన్ని హౌసెస్ ఏమో రెంటల్ పర్పస్కి లైక్ ఒక 12 మంత్స్ పీరియడ్కి ఇస్తారు. కొన్ని హౌసెస్ 6 మంత్స్ ఉంటాయి. సో షార్ట్ టర్మ్, లాంగ్ టర్మ్ పీరియడ్స్ ఉంటాయి. అన్నీ చెక్ చేసుకొని దిగండి. దీనిపైన డీటెయిల్డ్ వీడియో నెక్స్ట్ నేను చేస్తాను, ఎట్లా హౌస్ వెతుక్కోవాలి ఏంటి అని డీటెయిల్డ్గా. సో విల్ టాక్ మోర్ అబౌట్ ఇన్ దాట్. సెకండ్ పాయింట్కి వచ్చేస్తే బ్యాంక్ అకౌంట్. వెంటనే మనకు బ్యాంక్ అకౌంట్ ఓపెన్ చేయడం కొంచెం కష్టం అవుతుంది. ఎందుకో మన దగ్గర డాక్యుమెంట్స్ ఉండవు, వెంటనే కొంచెం టైం పడుతుంది. కాబట్టి ఇక్కడ ఆన్లైన్ బ్యాంకింగ్ చాలా ఫేమస్. సో మన ఇండియాలో పేటిఎం బ్యాంక్స్ ఎట్లా అయితే ఉంటాయో ఇక్కడ మాన్జో బ్యాంక్, రివాల్ట్ బ్యాంక్స్ అని ఉంటాయి ఆన్లైన్లో. అవి ఈజీగా ఓపెన్ అయిపోతాయి, తొందరగా ఓపెన్ అయిపోతాయి. జస్ట్ మనకి అది కూడా ఎట్లా ఓపెన్ చేయాలో ఆన్లైన్ బ్యాంకింగ్ అనేది దానిపైన కూడా వీడియో వస్తుంది త్వరలో, ఐ విల్ పుట్ ఇన్ దాట్. కానీ ఇక్కడ ఎట్లా ఓపెన్ చేయాలంటే మేజర్గా పాస్పోర్ట్ నీకు అవసరం ఉంటుంది, ప్రూఫ్ ఆఫ్ అడ్రస్ అండ్ BRP కార్డ్. సో ఈ మనకి రెండు ఉంటే ఈజీగా ఓపెన్ అయిపోతుంది ఆన్లైన్ బ్యాంక్ అకౌంట్ అనేది. సో దానిపైన డీటెయిల్ వీడియో ఇంకో దాంట్లో వస్తుంది. కానీ నెక్స్ట్ థర్డ్ BRP కార్డ్ ఆల్రెడీ మెన్షన్ చేస్తాను. యాక్చువల్లీ ఇది ముందు తీసుకోవాలి, కానీ మనకు టైం పీరియడ్ ఉంటుంది. రాగానే వెంటనే తీసుకోవాల్సిన అవసరం లేదు. సో మనకి వీసా ఇచ్చినప్పుడు మనకు వీసాతో పాటు వీసా విగ్నెట్ అని ఉంటుంది. విగ్నెట్ స్పెల్ తప్పు చేస్తున్నాను కానీ చూసుకోండి మీరు. విగ్నెట్ ఉంటుంది, వీసా డాక్యుమెంట్ బేసికలీ అది. అందులో మీకు మెన్షన్ అయ్యి ఉంటుంది ఏ అడ్రస్లో మనం బేసికల్గా వెళ్ళి BRP కార్డ్ కలెక్ట్ చేయాలో. జనరల్గా అయితే పోస్ట్ ఆఫీస్, నియర్ బై పోస్ట్ ఆఫీస్లో తీసుకోవాలి. ఇక్కడ మంచిగా పోస్ట్ ఆఫీస్ ఇంకా స్టిల్ మంచిగా ఫంక్షన్ అవుతున్నాయి ఫుల్ ఫ్లెడ్జ్డ్గా. సో వాటి నియర్ బై పోస్ట్ ఆఫీస్లోనే కలెక్ట్ చేసుకోవచ్చు అనమాట. సో మీరు వెళ్ళి నియర్ బై పోస్ట్ ఆఫీస్లో కలెక్ట్ చేసుకోవచ్చు. కాలేజ్ స్టూడెంట్స్ మాత్రము బేసికల్గా వాళ్ళ కాలేజ్లో కూడా కలెక్ట్ చేసుకోవచ్చు. సో 2 విధాలుగా కలెక్ట్. నెక్స్ట్ ఇంపార్టెంట్ థింగ్ వచ్చేసి రిజిస్ట్రేషన్ విత్ GP. సో ఇక్కడ మెడికల్ సిస్టమ్ చాలా డిఫరెంట్ ఉంటుంది. ఇక్కడ నేషనల్ హెల్త్ సిస్టమ్ అని ఉంది, NHS. సో ఇక్కడ మనం చేయాల్సిన ఫస్ట్ థింగ్ ఏంటి అంటే వీ షుడ్ గో అండ్ రిజిస్టర్ విత్ ద GP. మనమే ఫిజికల్గా వెళ్ళాల్సిన అవసరం లేదు. యూ కెన్ డూ ఇట్ ఇన్ ఆన్లైన్. సో అది ఎంటైర్ ప్రాసెస్ చాలా ఈజీ. ఆన్లైన్ వెబ్సైట్లో మీ పిన్ కోడ్ లొకేషన్ కొడితే ఆటోమేటిక్గా మనకి వాడు ఆన్లైన్లో మీకు అకౌంట్ క్రియేట్ చేసుకొని మీ డీటెయిల్స్ ఇస్తే మీకు ఒక NHS అకౌంట్ క్రియేట్ అయిపోతుంది. మీకు, మీ ఫ్యామిలీకి, మీ వైఫ్, పిల్లలు ఎవరన్నా, స్టూడెంట్స్కి. సో అది ఆటోమేటిక్ క్రియేట్ చేసుకుంటే మనకి ఏంటి అంటే ఆ NHS అకౌంట్ లాగిన్స్ ఉంటే ఫ్యూచర్లో మనకి నియర్ బై GPకి మనకి ఏదైనా హెల్త్ ఇష్యూ వస్తే ఫస్ట్ రిపోర్ట్ చేయాల్సి వస్తుంది అనమాట. ఇక్కడ సిస్టమ్ కొంచెం డిఫరెంట్. మనం డైరెక్ట్ ఇండియాలో వెళ్ళినట్టు వెళ్ళొచ్చు అట్లా కూడా. కానీ ఇన్ జనరల్గా అయితే ఫస్ట్ మీరు రిపోర్ట్ చేసి మీ GPతో కాంటాక్ట్ అయ్యి అపాయింట్మెంట్ తీసుకున్న తర్వాత అపాయింట్మెంట్ ఇస్తారు వాళ్ళు. ఇక్కడ అంతా చాలా సిస్టమేటిక్గా నడుస్తుంది అనమాట. సో అపాయింట్మెంట్ ఇచ్చిన తర్వాతనే మనం వెళ్ళి కన్సల్ట్ అవ్వాలన్నమాట.
సో ఏదైనా కొంచెం వెయిటింగ్ పీరియడ్ ఉంటుంది కాబట్టి ఫస్ట్ మనం రిజిస్ట్రేషన్ అయిపోతే అది చాలా ఇంపార్టెంట్ థింగ్ కాబట్టి అయిపోతుంది. సో నెక్స్ట్ థింగ్ వచ్చేసి మీకు డ్రైవింగ్. సో ఇండియా నుంచి వచ్చినప్పుడు బేసికల్గా మనకేమీ అవసరం లేదు 1 year వరకు అయితే లైసెన్స్. ఇక్కడ డైరెక్ట్ 1 year వరకు వర్కింగ్ ఉంటుంది లైసెన్స్ మనది. కానీ ఇంటర్నేషనల్ డ్రైవింగ్ లైసెన్స్ తీసుకోవచ్చు. ఎందుకు అంటే ఇన్ కేస్ మీరు ఏమైనా ట్రిప్స్కి వెళ్తున్నారు, లైక్ స్టూడెంట్స్ అయితే డెఫినెట్గా కాలేజ్లో ఉంటారు కాబట్టి కాలేజ్ నుంచి ఎక్కడికైనా ట్రిప్కి వెళ్తున్నారు, ఏమైనా వెళ్తున్నారు అంటే ఇంటర్నేషనల్ డ్రైవింగ్ లైసెన్స్ యూస్ఫుల్ అవుతుంది అక్కడ. అండ్ డ్రైవింగ్ లైసెన్స్ అంతా అయిపోయిన తర్వాత మీకు మనకైతే అవసరం లేదు యాజ్ నేను మెన్షన్ చేసినట్టు, కానీ ఇంట్రెస్ట్ ఉన్న వాళ్ళు మాత్రం అప్లై చేసుకోవచ్చు. ఇన్ కేస్ ఇక్కడ మనం ఊబర్కి దానికి దీనికి వాడుకోవాలని ఉంటే. జనరల్గా అయితే Tier 2 వీసా పైన ఉన్న వాళ్ళు మాత్రం ఇట్లా మళ్ళీ పార్ట్ టైం చేయలేరు. కొన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ ఉంటాయి, జాగ్రత్తగా ఉండండి. ఎందుకంటే మనం ఏదో పైసలు కక్కుర్తి పడి మనం చేయాలనుకున్నా అది పాసిబుల్ ఉండదు. మళ్ళీ అంతా రాంగ్ వేలో వెళ్ళి మీ లైసెన్స్ పెట్టుకొని అంతా మనం ట్రబుల్స్ తీసుకురావద్దు. వేరే కంట్రీలో ఉన్నప్పుడు చాలా జాగ్రత్తగా ఉండాలి, మన కంట్రీ పరువు నిలబెట్టుకోవాలి మనము. సో ఆ పాయింట్ నుంచి ఇల్లీగల్ థింగ్స్ చేయకండి నాకు అడిగితే. సో మీరైతే Tier 2 వీసా ఉన్న వాళ్ళు చేయలేరు బేసికల్గా, ఊబర్ కానీ ఇదే కానీ రూల్స్ అండ్ రెస్ట్రిక్షన్స్ ఉన్నాయి. మిగతా స్టూడెంట్స్ వాటి చేసే ఇంట్రెస్ట్ ఉంటే మాత్రం డెఫినెట్లీ వాళ్ళు దే కెన్ గో ఫర్ లెర్నింగ్ లైసెన్స్, అప్లై చేసి లైసెన్స్ తెచ్చుకోవచ్చు. అండ్ నెక్స్ట్ ఇంపార్టెంట్ థింగ్ 4X కార్డ్. కంపల్సరీ మీరు డెఫినెట్గా 4X కార్డ్ తెచ్చుకోవాలి. ఎందుకంటే ఇన్ కేస్ మీకు ఏమైనా ఎమర్జెన్సీ అవసరం ఉన్నాయి, డబ్బులు మీ దగ్గర తెచ్చుకున్న డబ్బులు అయిపోతున్నాయి అంటే అలాగే డ్రా చేసుకోవచ్చు. మినిమల్ ఛార్జెస్ ఉంటాయి ఇక్కడ, మినిమల్ ఛార్జెస్తో డ్రా చేసుకోవచ్చు. అండ్ ఇన్ కేస్ మీ పేరెంట్స్ కానీ ఎవరన్నా పైసలు పంపించాలన్నా డైరెక్ట్ మీరు ఇక్కడ అకౌంట్ ఓపెన్ చేసేంత వరకు మీరే మీ అకౌంట్ త్రూ వేసుకోవచ్చు డబ్బులు. మీకు 4X లాగిన్ ఉంటుంది. నేనైతే HDFC మల్టీ కరెన్సీ కార్డ్ వాడిండే. సో దానికి మనకు సపరేట్ లాగిన్ ఇస్తారు. ఆ లాగిన్ త్రూ మనం చేసుకోవచ్చు ట్రాన్సాక్షన్స్. సో అట్లా మనం ఇక్కడ యూజ్ చేసుకోవచ్చు. ఇక్కడ చాలా ATMస్తో డ్రా చేసుకోవచ్చు కూడా డబ్బులు. అండ్ అట్లా మళ్ళీ మీకు ఒకవేళ ఇది కూడా చేశాను యాక్చువల్గా, నేను మాంజో అకౌంట్ ఓపెన్ చేసిన తర్వాత నేను నా మల్టీ కరెన్సీ కార్డ్ త్రూ డ్రా చేసుకొని ఆ అకౌంట్లో వేసుకున్నా. ఎందుకంటే వేరే ట్రాన్సాక్షన్స్ చేయడానికి ఇప్పుడు నువ్వు షాపింగ్ చేసినా ఏది చేసినా ప్రతి దగ్గర మన 4X కార్డు నడుస్తుంది, నడవకపోవచ్చు. సో ఈ కార్డ్ అయితే డెఫినెట్గా నడుస్తుంది కాబట్టి నేను ఆన్లైన్లో నా డబ్బులు నేను ఇక్కడ నా అకౌంట్ త్రూ వేసుకొని నా 4X కార్డు లోడ్ చేసుకొని ఇక్కడ డ్రా చేసుకొని, ఐ నో ఛార్జెస్ పడతాయి మనకి ట్రాన్సాక్షన్ ఈచ్ అండ్ ఎవ్రీ ట్రాన్సాక్షన్కి, బట్ దట్స్ ఈజ్ ఆఫ్ యూస్ కోసం ఇక్కడ బ్యాంక్లో డిపాజిట్ చేసిన అనమాట. సో ఇదొకటి ఇంపార్టెంట్ థింగ్. అండ్ ఫోర్మోస్ట్ థింగ్ షాపింగ్. ఇక్కడ వచ్చిన తర్వాత నేను కొంచెం ప్లానింగ్తోనే వచ్చిండే. మాకు తెలుసు చాలా ప్రదేశము, మా సీనియర్స్తోని మా ఫ్రెండ్స్తోని చాలామంది ఉన్నారు, మేము మాట్లాడిండే. కానీ మోస్ట్లీ మేము ఫేస్ చేసిన థింగ్ ఏంటంటే డెఫినెట్లీ మీరు ఇక్కడ వచ్చిన తర్వాత మీరు షాపింగ్ చేయాలి. ఇండియా నుంచి తెచ్చుకునే బట్టల కన్నా ఇక్కడ ఉన్న క్లోతింగ్ కొంచెం డిఫరెంట్ ఉంటుంది. వింటర్స్కి, ఎస్పెషల్లీ వింటర్స్కి డెఫినెట్లీ మీరు తెచ్చుకుంటే బాగుంటుంది. కానీ థర్మల్స్ అయితే డెఫినెట్లీ ఇండియాకి వెళ్ళి తెచ్చుకోండి మీరు, మనకు చాలా పనికి వస్తాయి. కానీ సెకండ్ థింగ్ జాకెట్స్, పెద్ద జాకెట్స్ ఉంటాయి, అవి కూడా చలిని ఆపుతాయి. అట్ ద సేమ్ టైం ఇక్కడ క్లైమేట్ ఎప్పుడు వాన పడుతుందో మనకు తెలియదు. యాజ్ యూనో రవిశాస్త్రి అంటారు కదా ఇంగ్లీష్ కామెంటరీలా, వీ కెన్ నెవర్ ట్రస్ట్ ద ఇంగ్లీష్ వెదర్ అని. అండ్ ఎప్పుడైతే మనం యూకేకి వచ్చినామో అది వెల్ ప్రిపేర్డ్ అయి ఉండాలి. డెఫినెట్గా గాలులు చాలా ఫాస్ట్గా ఉంటాయి. సో పెద్ద అంబ్రెల్లా జాకెట్స్, మన ఇంకో డెఫినెట్లీ షూస్ కూడా ఇక్కడ చాలా బాగా మంచిగా దొరుకుతాయి. అండ్ మంచి స్నీకర్స్ కానీ కంఫర్టబుల్ షూస్ తీసుకోండి మీరు. ఎందుకంటే జనరల్గా ఇక్కడ ఇండియన్స్ ప్రిఫరబుల్ ఇక్కడ వాకింగ్ ఎక్కువ ప్రిఫర్ చేస్తారు కాబట్టి మీరు జనరల్గా మంచి షూస్ కూడా కొనుక్కుంటే దట్ విల్ బి వెరీ గుడ్ ఫర్ యూ. స్టూడెంట్స్ అయినా కాలేజ్కి ఎక్కడన్నా కమ్యూట్ చేయడానికి ఈజీగా ఉంటుంది. Tier 2 వీసా వాళ్ళైతే ఆఫీస్కి అక్కడిక్కడ వెళ్ళడానికి కూడా చాలా ఈజీ ఉంటుంది అనమాట. సో డెఫినెట్లీ షూస్, జాకెట్, అంబ్రెల్లా, మీ థర్మల్స్, దీస్ ఆర్ ప్రిటీ మచ్ ఇంపార్టెంట్. ఇంకా పీక్ వింటర్స్ అయితే వూలెన్ గ్లౌస్ కూడా చాలా ఇంపార్టెంట్ మనకి. సో ఇవైతే మీరు డెఫినెట్లీ క్యారీ చేయొచ్చు. ఇక్కడికి వచ్చి కొనడం నా ఒపీనియన్ ఇక్కడికి వచ్చి కొంటే బెటర్. ఇట్లనన్నా అదే పైసలు కొంచెం ఒక 10-20 వేలు అటు ఇటు అవుతాయి, కానీ ఇక్కడికి వచ్చి కొనుక్కుంటే మీకు చాలా బెటర్. సో నా పర్సనల్ సజెషన్ తీసుకుంటే అయితే ఇక్కడికి వచ్చి కొనుక్కోండి, దట్ వుడ్ బి ఎ బెటర్ థింగ్. అండ్ లాస్ట్ థింగ్ మనకి కౌన్సిల్ ట్యాక్స్లో రిజిస్ట్రేషన్ ఇంపార్టెంట్. చాలామంది ఎట్లా చేస్తారంటే లైక్ స్టూడెంట్ పైన పెట్టి వేరే స్టూడెంట్కి కౌన్సిల్ ట్యాక్స్ తక్కువ ఉంటుంది, అసలు కట్టడం అవసరం ఉండదు అని చెప్పి కట్టకుండా చేస్తారు చాలామంది. అట్లా ఉండొద్దు. నా ఒపీనియన్లో స్ట్రేట్గా ఉండండి. ఎందుకు అంటే చాలా స్కామ్స్ అవుతున్నాయి, ఇక్కడ కూడా చాలా స్కామ్స్ అవుతాయి. టీవీ లైసెన్సింగ్ స్కాము, కౌన్సిల్ ట్యాక్స్ స్కాము చాలా అవుతాయి అనమాట. వేరే పేరు పైన ఇల్లు ఉంటుంది, మనం పోయి ఉండడం అవన్నీ చేయొద్దు. మీరు ప్రూఫ్ ఆఫ్ అడ్రస్ కూడా చాలా ఇంపార్టెంట్.
ఇక్కడ దేనికన్నా. ఇప్పుడు సపోజ్ మీకు సడన్గా ఏమైనా అయింది అనుకోండి, ఎవడు ఎక్కడ ఇస్తారు ప్రూఫ్ ఆఫ్ అడ్రస్? ఉండదు. సో నా ఒపీనియన్లో మనం కరెక్ట్గా ఉంటే అన్నీ కరెక్ట్గా ఉంటాయి. మనం ఏమి ఇల్లీగల్గా తప్పువేగా ఉండడం, పైసలు తక్కువ అవుతాయి అని చెప్పి చేయడం వద్దు, అది అవాయిడ్ చేయండి. కౌన్సిల్ ట్యాక్స్లో మీ నియర్ బై కౌన్సిల్ రిజిస్ట్రేషన్ కండి. దాంతోపాటు మీకు ఎవ్రీ కౌన్సిల్కి ఎక్కడైతే మీరు ఉంటున్నారో ఎవ్రీ హౌస్కి మీకు ఒక బ్యాండ్ ఉంటుంది. బ్యాండ్ A B C D E లెక్క, అంటే బేసికలీ లొకాలిటీస్. ఒక ఎక్కువ బ్యాండ్ ఉంటే కౌన్సిల్ ట్యాక్స్ కూడా ఎక్కువ ఉంటుంది. అంటే మంచి లొకాలిటీస్లో మీరు ఉంటుంటే కౌన్సిల్ ట్యాక్స్ కూడా ఎక్కువ ఉంటుంది. అదే మీడియం ఉంటే మీడియం ఉంటుంది, తక్కువ ఉంటే తక్కువ ఉంటుంది. సో అట్లా మీరు హౌస్ అకామిడేషన్ వెతుక్కుంటున్నప్పుడే కౌన్సిల్ ట్యాక్స్ది కూడా చెక్ చేసుకొని చూడండి. ఇది కూడా ఒక ట్యాక్స్ కట్ అవుతుంది మనకి. అండ్ NHS కూడా కంపల్సరీ. NHS కూడా మీకు ఒకవేళ మీరు పే స్లిప్లో ఉంటుంటే NHS కూడా కట్ చేస్తారు ప్రతి ఒక్క మీ ఎంప్లాయర్. సో దీస్ ఆర్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్స్ విచ్ నీడ్స్ టు బి డన్ once we are coming to the UK. సో మీకు డెఫినెట్గా ఈ వీడియో యూస్ఫుల్ అవుతుందని అనుకుంటున్నాను. ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్. అదైతే డెఫినెట్గా చెప్తాను నేను లాస్ట్కి. కానీ నేనేమంటా అంటే ఇక్కడికి వచ్చేవాళ్ళు ప్లీజ్ కమ్యూనికేట్ చేయండి. మీ సీనియర్స్ ఎవరైనా ఉంటే, మీ ఫ్రెండ్స్ ఎవరైనా ఉంటే కనుక్కోండి సిచ్యువేషన్ ఎట్లుంది, ఏం సంగతి, ఏమేమి తెచ్చుకుంటే బాగుంటుంది, ఎట్లా ఏంది అని కనుక్కోండి, మాట్లాడండి, ఓపెన్ అప్ అవ్వండి. డెఫినెట్గా మీకు హెల్ప్ఫుల్ అవుతుంది. అండ్ విల్ కమ్ అప్ విత్ మోర్ సచ్ వీడియోస్. ప్లీజ్ డూ like, share and subscribe. Siripari Official. See you guys until next video. We love Bye-bye. you. Bye.